큰 비가 내린 다음 날, 마을로는 온통 물에 잠겼다. 흙탕물이 넘쳐 흘렀고 주민들의 얼굴엔 절망이 스쳤다. 그때 도시에서 내려온 부부가 펌프와 삽을 들고 달려들었다. 펌프가 돌아가자 물이 빠졌다. 논이 서서히 살아나기 시작했다. 주민들이 중얼거렸다. 저 사람들, 진심이네. 그날, 부부는 처음으로 마을에서 인정받기 시작했다. 이 이야기는 도시에서 내려온 귀촌 부부의 노후 적응기입니다. 낯선 땅과 낯선 시선 속에서 그들이 겪은 갈등과 화해의 기록, 영상이 도움이 되지 않고 이야기가 궁금하시다면 구독과 좋아요 부탁드립니다. 그럼 이야기 시작하겠습니다. 장맛비가 막 그친 저녁, 작은 농촌 마을 회관 앞, 도시에서 막 내려온 부부가 낯선 시선을 받으며 서 있었다. 남편은 구겨진 셔츠 차림, 이마엔 땀이 맺혀 있었다. 아내는 억지로 미소를 지었다. 손끝이 살짝 떨리고 있었다. 저희는 서울에서 왔습니다. 앞으로 잘 부탁드립니다. 아내의 목소리는 작았다. 그러나 마을 전체에 퍼졌다. 어르신 몇 분이 팔짱을 꼈다. 눈빛은 싸늘하게 식어 있었다. 도시 사람들은 오래 못 버텨. 농사 쉽게 보면 안 돼. 낮은 말들이 스쳤다. 하지만 그 말들은 칼날 같았다. 남편은 고개를 더 숙였다. 열심히 배우겠습니다. 그의 목소리엔 간절함이 묻었다. 그러나 반응은 차가웠다. 한 어르신이 담배 연기를 내뿜으며 작게 중얼거렸다. 잠깐 살다 떠나겠지. 순간 부부의 표정이 굳었다. 아내의 눈이 흔들렸다. 그날 밤, 집으로 돌아가는 길은 어두웠다. 개 짖는 소리와 벌레 울음소리가 뒤섞여 울려 퍼졌다. 아내가 조심스레 속삭였다. 여보, 우리 괜히 온 걸까? 남편은 대답하지 못했다. 대신 발걸음만 재촉했다. 낯선 땅, 낯선 시선. 부부의 마음은 이미 흔들리고 있었다. 다음 날 아침, 부부는 밭에 나갔다. 낯선 흙, 낯선 기계. 손은 서툴고 몸은 무거웠다. 남편은 땀에 젖어 삽을 들었다. 아내는 호미를 움켜쥐었다. 멀리서 주민들이 지켜보고 있었다. 그 눈빛은 여전히 차가웠다. 보라니까 절에서 못 버텨. 속삭임이 들려왔다. 아내의 손바닥엔 금세 물집이 잡혔다. 남편의 어깨는 뻐근히 굳어갔다. 점심 무렵 부부는 밭둑에 앉아 숨을 골랐다. 아내의 눈가가 붉어졌다. 나 괜찮을까? 남편은 억지로 웃으며 말했다. 우린 잘 해낼 수 있어. 그러나 목소리엔 힘이 없었다. 스스로도 믿기지 않았다. 그날 저녁, 마을에 소문이 돌았다. 도시에서 온 부부, 잘난 척한다더라. 일도 제대로 못한다며. 그 말은 이튿날 상점 주인에게서 전해 들었다. 순간 아내의 손에서 들고 있던 봉지가 떨어졌다. 여보, 우리가 그렇게 보였대? 목소리가 떨렸다. 남편은 말없이 고개를 숙였다. 눈빛이 흔들리고 있었다. 그날 밤, 집 마당. 부부는 조용히 마주 앉았다. 여보, 이곳이 우릴 받아줄까? 아내의 눈물이 번졌다. 남편은 한참을 말없이 있다가 겨우 입을 열었다. 시간이 필요할 거야. 언젠간 달라질 거야. 그러나 그의 가슴도 무거웠다. 두 사람은 같은 하늘 아래 각자의 불안을 안고 있었다. 며칠 뒤, 장맛비가 다시 쏟아졌다. 마을 물길이 막혔다. 논이 금세 잠겨갔다. 주민들이 모여 허겁지겁 외쳤다. 물길이 넘친다. 빨리 파내야 해. 그러나 빗물은 거세게 몰아쳤다. 삽으로는 역부족이었다. 그때 도시 부부가 나섰다. 남편은 트럭에서 장비를 꺼냈다. 소형 펌프와 긴 호스였다. 도시에서 쓰던 장비였다. 이걸로 물을 빼야 합니다. 남편의 목소리가 울렸다. 주민들이 잠시 멈칫했다. 저게 될까? 그러나 펌프가 돌자 거센 물이 빠져나가기 시작했다. 흙탕물 속에서 길이 열렸다. 논이 조금씩 드러나기 시작했다.
주민들의 얼굴에 놀람이 스쳤다. 된다. 진짜 되네. 아내도 흙탕물 속에 뛰어들었다. 옷이 젖어도 개의치 않았다. 부부는 온몸을 적시며 달렸다. 삽으로 길을 트고 펌프를 돌리고 비에 맞서 싸웠다. 비는 그치지 않았다. 펌프는 쉼없이 돌아갔다. 남편은 삽을 움켜쥐고 막힌 흙더미를 파냈다. 아내는 호스를 붙잡고 물을 다른 쪽으로 돌렸다. 손과 발은 흙탕에 잠겼다. 온몸은 진흙투성이었다. 주민들은 멀리서 바라봤다. 처음엔 믿지 못한 표정이었다. 하지만 물길이 열리고 논이 살아나자 어르신들의 눈빛이 변했다. 저 사람들 진심이네. 누군가 낮게 중얼거렸다. 젊은 청년 농부도 달려왔다. 같이 합시다. 그는 부부 옆에 서서 삽을 휘두르기 시작했다. 곧 다른 주민들도 합류했다. 하나 둘 모두가 힘을 모았다. 마을 전체가 물과 싸웠다. 비는 여전히 거셌지만 사람들의 눈빛은 달라졌다. 마침내 물길이 완전히 열렸다. 노는 다시 숨을 쉬었다. 주민들이 함성을 질렀다. 됐다. 살았다. 부부는 흙투성이 얼굴로 서로를 바라봤다. 아내의 눈가에 눈물이 고였다. 그러나 이번 눈물은 달랐다. 여보, 드디어 인정받은 걸까? 남편은 숨을 몰아쉬며 고개를 끄덕였다. 주민들이 다가와 손을 내밀었다. 수고했네. 정말 고맙네. 처음으로 들은 따뜻한 말. 부부의 가슴이 벅차올랐다. 그날 밤 마을 회관 앞 어르신들이 부부를 불렀다. 앞으로 같이 살아봅시다. 짧지만 무거운 한마디였다. 아내는 울음을 삼켰다. 남편은 깊이 허리를 숙였다. 그 순간 두 사람은 알았다. 진짜 귀초는 이제 시작이라는 걸. 노후는 땅을 사는 게 아니었다. 마음을 심는 것이었다. 장맛비가 지나간 뒤 마을 공기엔 묘한 변화가 있었다. 논을 살린 그날 이후 주민들의 눈빛은 조금 달라졌다. 그러나 모든 게 풀린 건 아니었다. 속삭임은 여전히 남아 있었다. 잘해낸 건 맞지만 도시 사람은 금방 지쳐. 한두 번 한다고 달라지나 부부는 알아차릴 수 있었다. 환영받기엔 아직 멀었다는 걸. 다음 주 마을 회관에서 회의가 열렸다. 물길 문제, 다음 농사 준비. 주민들이 둘러앉아 논의했다. 부부는 구석에 앉아 있었다. 말을 보탤 용기가 나지 않았다. 그때 어르신 한 명이 물었다. 이번 논둑 보수 누가 맡을 건가? 침묵이 흘렀다. 힘든 일에 다들 눈치를 봤다. 그때 청년 농부가 말했다. 서울에서 내려온 분들 도움 줄 수 있지 않을까요? 순간 시선이 부부에게 쏠렸다. 남편은 당황스레 고개를 끄덕였다. 네, 맡겠습니다. 아내는 입술을 깨물었지만 조용히 남편을 따라 고개를 끄덕였다. 며칠 뒤 뜨거운 한낮 부부는 몬둑 위에 서 있었다. 햇볕은 머리를 내리쳤다. 땀은 쉴 새 없이 흘러내렸다. 남편은 곡괭이를 들었다. 돌을 들어 올리며 길을 다졌다. 아내는 손수레를 끌었다. 무거운 흙더미를 옮겼다. 손바닥은 다시 벗겨졌다. 등은 뜨겁게 달아올랐다. 지나가던 주민들이 말했다. 그래도 열심히 하네. 저러다 쓰러지는 거 아냐? 부부는 들은 척도 하지 않았다. 오직 몸으로 보여주고 싶었다. 우린 돌아가지 않는다. 이곳이 우리의 집이다. 그들의 땀방울은 조용히 논둑을 적시고 있었다. 장맛비가 지난 뒤 마을 공기엔 묘한 변화가 있었다. 논을 살린 그날 이후 부부를 향한 시선이 조금 달라졌다. 어르신 몇몇은 고개를 끄덕였다. 수고했지. 그건 인정해야지. 그러나 모든 게 풀린 건 아니었다. 속삭임은 여전히 남아 있었다. 한 번 잘했다고 도시 사람들이 변하겠어? 금방 힘들다며 내려갈 거야. 부부도 알고 있었다. 환영받기엔 아직 멀었다는 걸. 다음 주 마을 회관에서 회의가 열렸다. 물길 정비와 농사 준비. 주민들이 둘러앉아 논의했다.
부부는 구석에 앉아 있었다. 말을 보탤 용기가 나지 않았다. 그때 어르신 한 명이 물었다. 이번 논둑 보수 누가 맡을 건가? 순간 정적이 흘렀다. 힘든 일에 다들 눈치를 봤다. 그때 청년 농부가 입을 열었다. 서울에서 내려온 분들 도움 줄 수 있지 않을까요? 모든 시선이 부부에게 쏠렸다. 공기가 무겁게 내려앉았다. 남편은 당황했지만 곧 고개를 끄덕였다. 네, 맡겠습니다. 짧은 말이었지만 결심이 담겨 있었다. 아내는 잠시 남편을 바라보다 조용히 고개를 끄덕였다. 며칠 뒤 뜨거운 한낮 부부는 몬둑 위에 서 있었다. 햇볕은 머리를 내리쳤다. 땀은 쉴 새 없이 흘러내렸다. 남편은 곡괭이를 들었다. 돌을 들어 올리며 길을 다졌다. 아내는 손수레를 끌었다. 무거운 흙더미를 옮겼다. 손바닥은 금세 벗겨졌다. 등은 뜨겁게 달아올랐다. 지나가던 주민들이 속삭였다. 그래도 열심히 하네. 저러다 쓰러지는 거 아냐? 그러나 부부는 멈추지 않았다. 오직 몸으로 보여주고 싶었다. 우린 돌아가지 않는다. 이곳이 우리의 집이다. 그들의 땀방울은 조용히 논둑을 적시고 있었다. 밤이 되자 두 사람은 집 마당에 앉았다. 별빛이 내리는 어두운 시골 하늘. 아내가 조용히 말했다. 여보, 우리 괜찮은 걸까? 남편은 잠시 침묵하다 대답했다. 아직 부족해. 하지만 포기하지 말자. 아내는 고개를 끄덕였지만 눈가엔 눈물이 맺혔다. 나는 서울이 편했어. 여기선 매일이 낯설고 힘들어. 남편은 아내의 손을 잡았다. 우리 둘이잖아. 함께라면 버틸 수 있어. 그날 밤 별빛은 조용히 빛났지만 부부의 마음속엔 여전히 무거운 그림자가 드리워져 있었다. 며칠 뒤 마을 어르신 집 앞 새벽부터 소동이 벌어졌다. 가축 우리가 무너져 돼지들이 탈출한 것이다. 마을 사람들이 허겁지겁 뛰어다녔다. 저놈들 잡아야 해. 부부도 달려갔다. 남편은 앞을 막아서며 외쳤다. 이쪽으로 몰아야 합니다. 아내는 옆에서 소리쳤다. 여기로 오세요. 길을 막아요. 주민들은 잠시 멈칫했지만 이내 그들의 지시에 따랐다. 모두가 힘을 합치자 가축들은 다시 우리로 돌아갔다. 어르신은 놀란 얼굴로 말했다. 덕분에 큰일 막았네. 주민들의 눈빛이 달라졌다. 도시에서 온 사람들이 생각보다 든든하네. 부부의 가슴이 뭉클해졌다. 조금씩 마음의 벽이 허물어지고 있었다. 그러나 여전히 시험대는 남아 있었다. 어느 날 마을 물길을 두고 어르신들 사이에 큰 다툼이 일어났다. 이쪽이 맞다. 아니다. 여기로 돌려야 한다. 말싸움은 고성이 되었고 분위기는 험악해졌다. 부부는 곤란한 얼굴로 그 자리에 앉아 있었다. 그때 청년 농부가 나섰다. 서울에서 오신 분들 의견은 어때요? 순간 모두의 시선이 쏠렸다. 아내는 긴장으로 손을 떨었다. 남편이 천천히 입을 열었다. 저희가 어제 직접 확인했습니다. 이쪽 물길이 더 안전합니다. 어르신들은 잠시 침묵했다. 하지만 곧 웃음을 터뜨렸다. 생각보다 제대로 보고 다니네. 괜히 서울에서만 살던 게 아니군. 비로소 작은 신뢰가 싹트기 시작했다. 그날 밤 부부는 집 마루에 앉았다. 개구리 소리가 들려왔다. 아내가 조용히 말했다. 오늘은 정말 인정받은 것 같아. 남편은 미소 지으며 대답했다. 우린 이제 진짜 이 마을 사람이야. 서로의 손을 맞잡은 두 사람. 그들의 눈빛에는 희망의 불빛이 피어올랐다. 노후는 단순히 집을 옮기는 게 아니었다. 땅을 사고 집을 짓는 것만으로 완성되지 않았다. 사람들과 함께 웃고, 함께 일하고, 함께 살아가는 것. 관계의 울타리가 있어야만 비로소 노후는 든든해졌다. 부부는 그날 깨달았다. 이곳이야말로 그들이 뿌리 내릴 땅이라는 것을. 며칠 뒤 마을 장터.
부부는 직접 키운 채소를 내다 팔았다. 상추와 고추, 감자와 호박. 작지는 않았지만 정성 가득했다. 그러나 사람들의 반응은 미묘했다. 도시 사람들 농사 괜찮을까? 보기엔 싱싱한데 믿어도 되나? 부부는 애써 웃으며 설명했다. 직접 길러서 농약도 최소로 했습니다. 하지만 첫날 매상은 초라했다. 남편은 고개를 떨구었다. 아내는 속으로 울컥했다. 이렇게까지 해도 안 믿어주네. 눈가에 눈물이 맺혔다. 그때 청년 농부가 다가왔다. 그는 부부의 상추를 크게 집어들었다. 내가 먹어보지요. 그는 우적우적 씹으며 웃었다. 맛있네. 신선하네. 여러분, 이거 믿어도 됩니다. 순간 분위기가 달라졌다. 주민 몇 명이 다가와 상추를 샀다. 그 뒤로 고추, 감자도 팔리기 시작했다. 아내는 놀란 눈으로 남편을 바라봤다. 남편은 웃으며 대답했다. 이제 시작이야. 천천히 가자. 밤이 되자 부부는 집 마루에 앉았다. 바람은 시원했지만 마음은 복잡했다. 오늘 겨우 조금 팔았네. 아내가 한숨을 내쉬었다. 그래도 됐잖아. 처음부터 잘 되면 우리가 아니지. 남편은 힘주어 말했다. 그 순간 집 앞을 지나던 어르신이 작게 한마디 건넸다. 고생했네. 내일은 더 나을 거야. 짧았지만 따뜻한 격려였다. 부부는 서로의 손을 꼭 잡았다. 며칠 후 마을 회관 잔치날 부부는 손수 만든 음식을 내놨다. 직접 키운 채소로 만든 전과 나물. 주민들은 처음엔 조용히 먹었다. 이윽고 한 어르신이 말했다. 생각보다 잘하네. 맛있어. 다른 이들도 고개를 끄덕였다. 잔치 자리는 점점 따뜻해졌다. 아내의 눈가가 붉어졌다. 드디어 받아들여지는 걸까? 남편은 조용히 속삭였다. 우리도 이 마을 사람이 되어가는 거야. 부부의 가슴 속에 조용히 희망의 불씨가 피어올랐다. 가을이 다가왔다. 들녘은 황금빛으로 물들었다. 부부는 처음으로 별을 베었다. 낯선 농사였지만 온 힘을 다했다. 낯질은 서툴렀고 손은 금세 갈라졌다. 그러나 그 속에서 웃음이 피어났다. 여보, 우리가 해냈어. 이게 진짜 쌀이네. 아내의 눈빛이 반짝였다. 남편은 땀투성이 얼굴로 웃었다. 도시에서 회사 다닐 땐 상상도 못했던 일이야. 수확한 별을 자루에 담자 마을 어르신들이 다가왔다. 생각보다 잘했네. 우리도 처음엔 저렇게 고생했지. 짧은 말이었지만 인정의 기색. 부부의 마음은 뭉클했다. 그날 저녁 마을 공터 수확을 자축하는 잔치가 열렸다. 부부도 자리를 함께했다. 잔치상 위엔 풍성한 음식이 올랐다. 술잔이 오가며 웃음소리가 번졌다. 그러나 그 순간 한 어르신의 말이 분위기를 바꿨다. 그래도 아직은 몰라. 도시 사람들은 오래 못 버텨. 순간 공기가 싸늘해졌다. 부부의 얼굴에 그늘이 드리워졌다. 남편은 속으로 삼켰다. 아직도 인정받지 못한 건가? 아내는 자리에서 일어나 조용히 주민들에게 고개 숙였다. 저희 부족한 거 압니다. 그래도 버틸 겁니다. 떠나지 않겠습니다. 그 말에 잠시 정적이 흘렀다. 이윽고 청년 농부가 박수를 쳤다. 좋습니다. 우리 같이 갑시다. 다른 주민들도 고개를 끄덕였다. 그래, 이제 이 동네 사람이지. 말보다 시간이 증명하겠지. 그날 밤 부부는 집으로 돌아오며 하늘 가득한 별빛을 올려다봤다. 아내는 눈시울이 붉어졌다. 이제야 마음이 조금 놓였어. 남편은 아내의 손을 잡았다. 우린 해낼 수 있어. 여기서 끝까지 살아갈 거야. 그러나 시련은 끝나지 않았다. 며칠 뒤 큰 비가 다시 내렸다. 산에서 흘러내린 물이 마을 개울로 몰려들었다. 논둑이 흔들렸고 밭이 물에 잠길 위기에 놓였다. 주민들은 우왕좌왕했다. 이대로 두면 다 잠긴다. 누가 막을 거야? 그때 남편이 외쳤다. 모두 모여 삽과 자루를 들고 오세요. 물이 흘러내리는 길을 막읍시다.
아내도 앞장섰다. 흙을 채워야 해요. 시간이 없어요. 주민들이 모여들었다. 도시에서 온 부부가 중심에 섰다. 비가 억수같이 퍼부었지만 사람들은 함께 힘을 모았다. 결국 논둑은 무너지지 않았다. 밭도 무사히 지켜졌다. 숨 고르며 앉아있는 부부를 향해 어르신이 다가와 말했다. 내가 이 마을 살릴 줄은 몰랐다. 다른 이들도 고개를 끄덕였다. 이제 진짜네. 인정해야지. 부부의 가슴은 벅차올랐다. 눈물이 흘렀지만 웃음도 섞여 있었다. 그날 밤 부부는 깨달았다. 노후는 땅을 사는 게 아니었다. 사람들과 함께 살아가는 거였다. 늦가을 아침, 마을 골목이 소란스러웠다. 소가 풀려나 돌아다닌다. 누가 외양간 문을 제대로 안 닫은 거야? 주민들이 몰려들었다. 거대한 황소 한 마리가 마을 길을 휘젓고 있었다. 어르신의 가축이었다. 수십 년 함께 키운 소였다. 주민들 모두가 아끼는 존재였다. 그러나 소는 놀란 듯 날뛰었다. 눈빛은 흥분했고 머리를 흔들며 담장을 들이받았다. 주민들이 다급히 소리쳤다. 잡아라. 빨리 막아라. 그때 소가 부부의 밭으로 뛰어들었다. 순식간에 상추와 배추가 짓밟혔다. 아내는 경악하며 외쳤다. 안 돼. 우리의 밭이. 남편은 소를 막으려 달려들었다. 그러나 거대한 몸은 사람 힘으로 버티기 힘들었다. 그 순간 소가 발을 헛디뎠다. 날카로운 농기구에 다리가 긁혔다. 피가 흘렀다. 어르신이 달려와 절규했다. 내 소가 다쳤구나. 주민들의 시선이 일제히 부부에게 쏠렸다. 도시 사람들이 또 일을 냈군. 밭을 제대로 관리했으면 이런 일도 없었을 거야. 부부는 억울했지만 변명할 수 없었다. 소가 다친 건 사실이었다. 남편은 깊이 고개 숙였다. 죄송합니다. 치료비 저희가 어떻게든 감당하겠습니다. 아내는 눈물을 훔쳤다. 우린 잘하고 싶었는데 왜 이렇게 되는 걸까? 그날 저녁 부부는 집에서 깊은 한숨을 내쉬었다. 밭은 망가지고 주민들의 신뢰도 다시 멀어졌다. 남편은 무겁게 말했다. 우린 끝까지 버텨야 해. 여기서 도망치면 진짜 끝이야. 아내는 떨리는 목소리로 대답했다. 그래도 너무 서러워. 우린 잘못한 게 없잖아. 남편은 아내의 손을 잡았다. 잘못 없어도 책임은 우리가 져야 돼. 이게 이 마을에 사는 값이야. 그 순간 부부의 마음속에 결심이 생겼다. 우린 떠나지 않는다. 이곳이 우리의 집이다. 밤이 깊어졌다. 부부는 마루에 앉아 있었다. 흐느끼는 아내의 어깨가 떨렸다. 남편은 묵묵히 담배를 태웠다. 여보, 우리 정말 잘못한 걸까? 아내의 목소리는 메마른 울음 같았다. 남편은 한참을 말이 없었다. 그러다 조용히 대답했다. 잘못이냐 아니냐. 그게 중요하지 않네. 사람들은 이미 우리를 의심했어. 아내는 눈물을 훔쳤다. 도시에서 왔다는 이유만으로 우린 계속 시험받는구나. 바람이 마루 끝을 스쳤다. 논에서 개구리 소리가 들려왔다. 남편은 고개를 들며 말했다. 그러니 우린 더 버텨야 돼. 언젠간 진심을 알겠지. 며칠 뒤 어르신이 찾아왔다. 소의 다리는 다행히 금방 회복했다. 그는 부부를 보며 말했다. 이번엔 그냥 넘어가마. 하지만 앞으로 더 조심하게. 짧은 말이었지만 그 속엔 여전히 차가움이 담겨 있었다. 부부는 연신 고개를 숙였다. 네, 명심하겠습니다. 어르신이 돌아간 뒤 아내는 남편에게 속삭였다. 그래도 다행이야. 혹시 소가 크게 다쳤다면 우린 마을에서 쫓겨났을지도 몰라. 남편은 입술을 굳게 다물었다. 눈빛은 결연하게 타올랐다. 더는 시험에 흔들리지 않자. 끝까지 버티면 달라질 거야. 여름이 끝나갈 무렵 하늘이 갑자기 어두워졌다. 구름은 먹구름으로 뒤덮였고 바람은 점점 거세졌다. 큰 비가 온다. 마을 사람들은 허겁지겁 외쳤다. 순식간에 빗줄기가 쏟아졌다.
지붕을 때리는 소리는 천둥 같았다. 물은 골목을 따라 흘렀고 논과 밭으로 빠르게 밀려들었다. 어르신들이 다급히 모였다. 논둑이 무너지면 끝장이야. 작년에도 이 비에 반 토막 났잖아. 부부도 곧장 현장으로 달려갔다. 발은 이미 지늘게 빠졌다. 남편은 삽을 움켜쥐고 흐르는 물길을 막으려 뛰어들었다. 아내는 자루를 붙잡고 흙을 채워 막으려 애썼다. 빗속에서 눈은 제대로 뜨기 힘들었다. 그러나 두 사람의 손은 멈추지 않았다. 더 빨리. 논둑이 흔들린다. 청년 농부의 목소리가 빗속을 갈랐다. 주민들이 하나둘 달려왔다. 삽을 들고 자루를 메고 비바람 속에서 함께 뛰었다. 그 순간 논둑 한쪽이 무너져 내렸다. 으악! 물이 터져 나오며 밭으로 들이쳤다. 순식간에 발목까지 차올랐다. 농작물이 쓰러지며 흙탕물에 잠겼다. 아내가 비명을 질렀다. 여보, 저기 막아야 돼. 남편은 이를 악물고 달려갔다. 흙자루를 들어 무너진 틈에 던졌다. 그러나 물살은 너무 거셌다. 자루는 금세 떠내려갔다. 주민들이 소리쳤다. 안 된다. 다 같이 막아야 해. 모두가 줄을 섰다. 한 명은 자루를 메우고 한 명은 흙을 채워 던졌다. 다른 이는 삽으로 틈을 메웠다. 부부는 그 중심에 있었다. 남편은 맨손으로 흙을 퍼날랐다. 손톱이 부러져도 멈추지 않았다. 아내는 젖은 머리칼을 쓸어넘기며 온몸으로 자루를 붙잡았다. 비는 그칠 기미가 없었다. 그러나 사람들의 눈빛은 점점 단단해졌다. 됐다. 조금씩 막히고 있어. 청년 농부가 외쳤다. 사람들은 힘을 더 냈다. 흙자루가 차곡차곡 쌓였다. 물이 더 이상 새어나오지 않았다. 흐름은 점점 약해졌다. 살았다. 막았다. 주민들의 목소리가 빗속에 울렸다. 부부는 땀과 빗물에 젖은 채 논둑 위에 주저앉았다. 손은 상처투성이었고 옷은 진흙으로 범벅이었다. 아내는 눈물을 흘리며 웃었다. 우리가 해냈어. 남편은 숨을 몰아쉬며 고개를 끄덕였다. 그래, 이번엔 도망치지 않았어. 끝까지 막아냈어. 주민들이 다가왔다. 어르신이 부부를 바라보며 말했다. 오늘 내 덕분에 마을이 살았다. 이제는 더 말할 필요도 없겠지. 다른 주민들도 고개를 끄덕였다. 그들의 눈빛에는 처음으로 따뜻한 인정이 담겨 있었다. 부부의 가슴은 벅차올랐다. 비는 여전히 내렸지만 그 순간만큼은 눈물이 더 따뜻했다. 빗줄기는 여전히 굵게 내리고 있었다. 그러나 몬둑이 버텨냈다는 안도감이 사람들의 어깨를 조금은 가볍게 했다. 주민들은 흙투성이가 된 부부를 바라봤다. 어르신이 무겁게 입을 열었다. 내가 진심이 아니면 이렇게까지 버티진 못했겠지. 부부는 고개를 깊이 숙였다. 저흰 그저 이곳에서 정말 함께 살고 싶을 뿐입니다. 옆에 있던 청년 농부가 나섰다. 보셨잖습니까? 비가 저리 쏟아져도 끝까지 손에서 흙을 놓지 않았습니다. 이제 그만 믿어주셔야죠. 주민들이 서로 눈빛을 주고받았다. 처음엔 의심과 불신뿐이었지만 오늘은 달랐다. 남편의 손바닥은 피로 얼룩져 있었다. 아내의 손등엔 깊게 긁힌 상처가 있었다. 그 상처가 곧 그들의 진심을 증명하고 있었다. 한 어르신이 다가와 남편의 어깨를 두드렸다. 고생 많았다. 이제부터는 우리 일원으로 생각하마. 짧은 말 한마디였지만 부부의 눈가가 붉어졌다. 아내는 두 손으로 얼굴을 감싸며 작게 흐느꼈다. 남편은 고개를 숙인 채 조용히 대답했다. 감사합니다. 정말 감사드립니다. 마을 회관 앞 사람들이 하나둘 모여 앉았다. 빗속에서 함께 막아낸 기억은 곧 공동의 이야기로 바뀌고 있었다. 이번 일은 두 도시 사람이 마을을 지켜낸 거야. 이제 괜한 소문은 그만하자. 사람들은 술렁이며 처음으로 부부를 따뜻하게 불렀다.
아이고, 고생했어. 이제야 우리랑 같이 사는구먼. 부부는 눈물을 닦으며 서로의 손을 꼭 잡았다. 아내는 떨리는 목소리로 속삭였다. 드디어 인정받았어. 남편은 잠시 하늘을 올려다봤다. 비는 여전히 내리고 있었지만 그 빗방울 속에서 그는 오래된 짐을 내려놓는 듯했다. 그날 밤 집으로 돌아온 부부는 마루 끝에 앉아 있었다. 아내가 작은 목소리로 말했다. 오늘 난 이 마을에 진짜 뿌리를 내린 기분이야. 남편은 고개를 끄덕였다. 우리 노후는 여기서 시작이야. 땅보다 더 중요한 건 사람의 마음이라는 걸 알았어. 아내는 눈시울을 붉히며 남편의 어깨에 기대었다. 그 순간 비바람은 멀리 있었고 마음만은 따뜻하게 젖어들었다. 며칠 뒤 마을 회관에는 사람들의 발걸음이 하나둘 모였다. 비가 그치고 논과 밭이 안정을 찾자 자연스레 회의가 열렸다. 긴 장마 동안 흘린 땀과 고생이 얼굴마다 묻어 있었지만 분위기는 예전과 달랐다. 예전 같으면 부부는 구석에 앉아 눈치를 보곤 했지만 이날만큼은 문을 열고 들어서는 순간 여럿의 시선이 자연스럽게 그들을 맞이했다. 왔는가? 짧지만 예전 같지 않은 목소리였다. 한 어르신이 손짓해 앞자리에 자리를 내주었다. 부부는 순간 당황했지만 곧 고개를 숙이며 자리에 앉았다. 회의는 마을 일을 논하는 자리였으나 이날의 화제는 자연스레 부부의 이야기를 향했다. 솔직히 나도 처음엔 저 사람들이 얼마나 버틸까 싶었어. 다들 떠난다. 금방 지쳐 나간다 했잖아. 사람들의 말은 솔직했다. 그러나 그 다음에 이어진 말은 달랐다. 근데 이번에 받지 않나. 흑자로 날라막은 게 누구 덕분이었는지. 비에 휩쓸릴 뻔한 논도 우리가 아니라 저 사람들이 중심에 섰더라고. 회의장 안공기가 차츰 부드러워졌다. 청년 농부가 자리에서 일어섰다. 이제 이분들을 마을 사람으로 인정해야 합니다. 우리가 가진 땅만이 마을이 아니잖습니까? 같이 버틴 사람, 같이 흥우진 사람이 마을의 진짜 식구 아닙니까? 사람들의 시선이 부부에게 쏠렸다. 아내는 눈시울이 붉어졌고 남편은 굳게 담은 입술을 열 수가 없었다. 잠시 정적이 흐른 뒤 가장 고집스럽던 어르신이 입을 열었다. 그래, 나도 인정하지 않을 수 없구먼. 소문만 듣고 도시 사람이라 멀리했는데 내가 우리 돈을 지켰으니 이제 우리도 너희를 지켜야겠지. 그 말이 떨어지는 순간 사람들의 얼굴이 환하게 풀렸다. 몇몇은 박수를 쳤고 몇몇은 자리에서 일어나 부부의 손을 잡았다. 이제는 우리 집안 행사도 같이 와. 잔치 때 얼굴 빼놓으면 섭하지. 힘들면 서로 돕고 기계도 같이 쓰고. 처음엔 믿기 힘든 말들이 쏟아졌다. 아내는 눈물을 훔치며 말했다. 감사합니다. 저흰 이곳에서 오래 살고 싶습니다. 함께 늙어가고 싶습니다. 남편은 조용히 고개를 숙이며 한마디 보탰다. 이제야 진짜 고향을 얻은 것 같습니다. 그날 회관에서의 시간은 부부에게 두 번째 삶의 시작이었다. 외로운 이방인에서 마침내 마을의 식구가 된 순간이었다. 회의가 끝난 뒤 어르신이 마당에서 담배를 피우다 말했다. 이제부턴 내 집도 우리 집도 없네. 마을은 한 울타리야. 그걸 잊지 말게. 부부는 고개를 깊이 숙였다. 그 말은 꾸짖음이 아닌 처음으로 받은 인정의 언어였다. 회의가 끝나고도 사람들은 쉽게 흩어지지 않았다. 비가 그치고 난 회관 마당에는 커다란 플라스틱 통에 삶은 옥수수가 담겨 나왔다. 누군가는 직접 빚은 막걸리를 꺼내왔다. 예전 같으면 부부는 뒷자리에서 조용히 눈치만 보며 잔을 들었을 터였다. 하지만 이날은 달랐다. 어르신이 직접 부부 앞으로 잔을 내밀었다. 자, 받아라. 오늘은 내 덕분에 다 살았다. 남편은 두 손으로 공손히 잔을 받았다. 그 짧은 행위 하나에 묵은 벽이 와르르 무너지는 것 같았다. 사람들은 이야기를 풀어놓기 시작했다. 사실 나도 처음엔 못마땅했네.
괜히 와서 시끄럽게 하지 않을까 싶어서. 근데 저 두 사람이 논둑 막는 거 보는데 내 젊은 날이 떠올라서 눈물이 나더라고. 웃음과 농담이 오갔다. 옛 소문과 불씨는 조금씩 사라지고 대신 공동의 기억이 자리 잡았다. 아내는 떨리는 손으로 잔을 들었다. 앞으로 더 열심히 하겠습니다. 여러분처럼 이 마을에서 늙어가고 싶습니다. 말끝에 울음이 섞였지만 사람들은 미소로 받아주었다. 울긴 왜 울어. 이제부터가 시작이지. 그 말 들으니 내 마음도 편해지네. 밤이 깊어가면서 회관 마당에는 잔잔한 노랫소리까지 울려 퍼졌다. 누군가는 흥얼거리고 누군가는 손뼉을 쳤다. 부부는 서로를 바라보았다. 아내의 눈가에는 여전히 눈물이 맺혀 있었고 남편의 얼굴은 평생 본 적 없는 환한 웃음으로 젖어 있었다. 남편은 조용히 아내에게 속삭였다. 이제 우리 진짜 여기에 뿌리 내렸어. 아내는 고개를 끄덕이며 대답했다. 응. 이제 무슨 일이 있어도 떠나지 않을 거야. 그날 밤, 집으로 돌아가는 길, 길가에 반딧불이가 반짝였다. 아내는 걸음을 멈추며 말했다. 오늘 들은 말들 평생 잊지 못할 것 같아. 남편은 하늘을 올려다봤다. 별빛이 쏟아지는 여름밤이었다. 오늘을 위해 우리가 얼마나 버텼는지 드디어 보상을 받은 거지. 두 사람은 손을 꼭 맞잡았다. 마을 회관에서의 그 순간은 평생의 추억으로 남을 터였다. 밤이 깊어갔지만 회관의 불빛은 꺼지지 않았다. 누군가는 부침개를 붙여내고 누군가는 아궁이에 장작을 더 넣었다. 예전 같으면 부부는 눈치를 보며 먼저 자리를 떴을 것이다. 하지만 이날은 달랐다. 사람들이 같이 앉아라 손짓하며 자리와 음식을 내어주었다. 어르신은 막걸리 잔을 들고 말했다. 사람 사는 데는 다 똑같지. 도시든 시골이든 결국 함께해야 사는 거야. 오늘 너희 덕분에 그걸 다시 깨달았다. 그 말에 부부는 또다시 고개를 숙였다. 감사합니다. 이제부터는 저희도 마을의 힘이 되겠습니다. 청년 농부는 장난스레 웃으며 말을 보탰다. 이제 농사기술은 제가 전수해 드려야겠네요. 밭일은 혼자 하는 게 아닙니다. 내일부터라도 같이 나갑시다. 사람들이 웃음을 터뜨렸다. 긴장으로 굳어있던 분위기가 완전히 풀렸다. 아내는 웃음 속에서 눈물을 삼켰다. 이 순간을 기다렸어요. 이제야 저희도 식구가 된 것 같아요. 남편은 잔을 비우며 중얼거렸다. 오늘만큼은 외롭지 않다. 그날 밤은 오랜만에 마을 전체가 하나 되는 밤이었다. 노래가 흘러나왔고 박수 소리가 이어졌다. 누군가 부부에게 노래를 청했다. 처음엔 부끄러워했지만 남편이 용기를 내어 입을 열었다. 낯선 도시 노래였지만 마을 사람들은 박수로 화답했다. 아내도 옆에서 맞장구를 치며 웃었다. 그 순간 부부는 깨달았다. 이곳은 더 이상 낯선 땅이 아니다. 우릴 받아주는 사람들이 있다. 밤이 더 깊어지자 마을 사람들은 하나둘 집으로 돌아갔다. 회관 앞에서 마지막으로 남은 어르신이 말했다. 앞으로 힘든 날도 많을 게다. 하지만 오늘처럼 함께라면 두렵지 않을 거다. 우리 마을은 이제 너희 집이야. 짧지만 무게 있는 말이었다. 부부는 눈물이 차올라 아무 말도 하지 못한 채 깊게 고개를 숙였다. 집으로 돌아오는 길, 마을 불빛이 하나둘 꺼지고 밤하늘엔 별이 가득했다. 아내는 하늘을 보며 속삭였다. 오늘 드디어 우리도 여기에 뿌리 내린 것 같아. 남편은 손을 잡아주며 대답했다. 응, 이제 어디 가지 않는다. 이 땅이 우리의 노후고 이 사람들이 우리의 울타리야. 그 말과 함께 두 사람의 걸음은 이전보다 훨씬 가볍고 든든해졌다. 집으로 돌아왔을 때 시계는 자정을 넘어가 있었다. 마을 전체가 조용히 잠들어 있었고 창밖으로 들려오는 소리는 풀벌레 우는 소리뿐이었다. 부부는 마당에 앉아 오늘 하루를 되새기듯 말없이 하늘을 바라보았다. 밤하늘에는 별이 쏟아질 듯 빛나고 있었다. 아내가 먼저 입을 열었다.
오늘처럼 마음이 벅찬 날은 처음이야. 처음 이 마을에 왔을 때 우릴 받아주지 않던 시선이 아직도 선명한데 오늘은 다 달라졌어. 남편은 잠시 말이 없었다. 그저 손에 흙냄새가 배어있는 굳은 살을 바라보았다. 여보, 우리가 해낸 걸까? 아니면 마을이 우리를 받아준 걸까? 아내는 미소를 지었다. 둘 다겠지. 우린 도망치지 않았고 마을 사람들은 결국 마음을 열었어. 그게 오늘을 만든 거야. 거실 불빛만이 은은하게 비치고 있었다. 부부는 오래된 소파에 나란히 앉아 그동안의 나날을 되짚었다. 도시에서의 편리한 생활, 바쁘게 돌아가는 회사와 사람들, 그리고 불안한 노후에 대한 두려움. 그 모든 걸 버리고 이곳에 내려왔을 때 사람들은 금방 포기할 거다 말했다. 그리고 사실 부부 스스로도 두려움이 컸다. 하지만 오늘 부부는 처음으로 확신했다. 이 길이 틀리지 않았다. 남편은 천천히 눈을 감았다. 그의 목소리는 낮았지만 단단했다. 노후는 돈만으로 지켜지지 않아. 관계가 있어야 살아남는 거야. 오늘 난 그걸 똑똑히 배웠어. 아내는 그의 손을 꼭 잡으며 속삭였다. 나도 마음이 이렇게 든든한 건 사람들과 이어져 있다는 걸 알았기 때문이야. 밤 공기는 선선했고 두 사람의 대화는 그 공기처럼 차분히 흘러갔다. 이제 더 이상 두려움은 없었다. 이곳이 곧 집이고 이 사람들이 곧 울타리였다. 밤은 깊었지만 두 사람은 쉽게 잠들지 못했다. 아내는 창문을 열어두고 논과 밭에서 불어오는 바람을 느꼈다. 도시에서는 이런 바람조차 느낄 시간이 없었지. 매일이 바쁘고 매일이 피곤했어. 근데 여기선 숨을 쉴 수 있어. 남편은 천천히 고개를 끄덕였다. 맞아. 처음에는 돈이 부족해질까, 노후가 불안할까 걱정만 했지. 하지만 정작 우리를 괴롭힌 건 돈이 아니라 외로움이었어. 아내는 눈을 감으며 중얼거렸다. 사람과 단절된 노후는 아무리 돈이 많아도 무너지는구나. 거실 탁자 위에는 오늘 회관에서 받은 옥수수 몇 개가 놓여 있었다. 사람들이 함께 나눠준 음식, 그 속엔 단순한 곡식이 아닌 환영과 인정의 마음이 담겨 있었다. 남편은 그 옥수수를 바라보다가 웃었다. 사소한 것 같지만 이게 우리가 바랐던 거였지. 돈으로는 살 수 없는 마음. 아내도 미소 지으며 대답했다. 우리가 진짜 얻은 건 집도 땅도 아니야. 이웃이라는 울타리야. 노후는 결국 그 속에서 지켜지는 거야. 한참을 대화하다 아내가 조용히 고백했다. 사실 처음엔 후회했어. 도시에서 다 누리던 걸 버리고 이 낯선 곳에 와서 매일 시험 받는 게 너무 힘들었어. 남편은 아내의 손을 꼭 잡았다. 알아. 나도 그랬어. 하지만 이제 확실해. 우리가 맞는 길을 택했다는 걸. 아내는 눈시울이 붉어졌다. 노후가 무너지는 건 돈 때문이 아니라 사람과의 관계 때문이라는 말. 오늘 정말 실감했어. 남편은 고개를 끄덕였다. 그래. 이제 우리 노후는 혼자가 아니야. 마을이 곧 가족이고 이웃이 곧 재산이야. 새벽녘, 동이 트기 전. 아직 마을은 고요했지만 부부는 눈을 감지 못한 채 긴 대화를 이어가고 있었다. 아내가 조용히 말했다. 여보, 우리도 이제는 미래를 조금씩 계획해야 하지 않을까? 이곳에서만큼은 진짜 우리가 함께 늙어갈 수 있으니까. 남편은 잠시 생각하다가 대답했다. 응. 앞으로는 작은 것부터 하나씩 지켜가자. 아침엔 같이 산책하고 저녁엔 오늘의 일을 정리하면서 이야기를 나누고 돈으로 채우는 게 아니라 습관으로 노후를 쌓아가자. 아내는 그의 말에 눈시울이 붉어졌다. 이제야 알겠네. 내가 원했던 건 호화로운 집도 아니고 돈이 쌓이는 통장도 아니었어. 누군가와 함께 늙어갈 수 있는 일상. 그게 전부였던 거야. 밖에서는 닭이 울기 시작했다. 하루의 시작을 알리는 소리였다. 아내는 그 소리를 들으며 웃었다. 도시에서의 아침은 자동차 소리였는데 여기선 닭 울음소리가 하루를 열어주네.
이게 진짜 노후다운 삶 아닐까? 남편은 고개를 끄덕였다. 맞아. 사람은 결국 자연의 품으로 돌아가야 하는 거야. 편리함만 줬다가 잃어버린 게 너무 많았어. 아내는 손을 꼭 잡으며 속삭였다. 오늘 배운 걸 절대 잊지 말자. 노후를 지켜주는 건 돈이 아니라 관계. 관계가 무너지면 노후도 무너지는 거야. 남편은 단호하게 대답했다. 그래. 우리도 이 마을도 관계라는 울타리 안에서 지켜야 해. 이웃은 재산이고 대화는 보험이지. 그 순간 두 사람의 마음속에 확신이 자리 잡았다. 오늘의 선택이 내일의 노후를 만든다는 단순한 진리. 그건 누구에게나 통하는 흔들리지 않는 법칙이었다. 아내는 마지막으로 조용히 중얼거렸다. 앞으로 어떤 어려움이 와도 오늘을 기억하면서 이웃과 함께 걸어가자. 그게 우리 노후를 끝까지 든든하게 할 거야. 남편은 고개를 끄덕이며 대답했다. 그래, 여보. 오늘의 선택이 내일의 노후를 만든다. 우린 이제 그 길을 걷고 있는 거야. 해가 떠오르자 마을의 풍경은 서서히 밝아졌다. 논에는 물 한 개가 피어오르고 밭두렁에는 어제 내린 비의 흔적이 반짝였다. 부부는 창가에 나란히 앉아 차를 마시며 창밖을 바라보았다. 남편이 먼저 입을 열었다. 여보, 어제 일을 돌아보니 우리가 살아온 날보다 살아갈 날을 더 깊이 준비해야겠다는 생각이 들어. 노후는 단순히 버티는 시간이 아니라 새로운 관계를 만들어가는 시간인 것 같아. 아내는 고개를 끄덕이며 잔을 내려놓았다. 맞아. 어제 만약 우리가 물길을 막지 못했다면 아마 마을은 우리를 더 멀리 했을 거야. 하지만 작은 행동 하나가 이렇게 사람들의 마음을 바꾸더라. 앞으로는 더 작은 것에도 정성을 다해야 해. 남편은 미소 지으며 대답했다. 그래. 농사도 이웃도 결국 정성을 알아주는 법이니까. 아내는 창밖의 아이들을 바라보았다. 학교에 가는 아이들이 밝게 웃으며 지나가고 있었다. 그 모습에 아내는 마음이 따뜻해졌다. 우리도 젊었을 때는 저렇게 바쁘게만 살았지. 아이 키우느라 돈 벌어야 한다는 이유로 정작 옆에 있는 서로를 돌아보지 못했어. 남편은 아내의 손을 잡았다. 이제라도 알았잖아. 노후는 서로를 돌보는 시간이야. 그리고 이웃과 함께 살아가는 시간이기도 하고. 아내는 눈시울이 붉어지며 웃었다. 여보, 이제 난 두렵지 않아. 외롭지도 않아. 여기에 우리가 있고 함께 걸어가는 이웃이 있으니까. 해는 점점 더 높이 떠올랐다. 부부는 오랜만에 마음이 든든해진 채 밭으로 나설 준비를 했다. 삶은 여전히 고단하겠지만 그 고단함을 함께 나눌 사람이 있고 그 곁을 지켜주는 마을이 있다는 사실이 그들에게는 무엇보다 큰 자산이었다. 남편은 마지막으로 말했다. 앞으로 어떤 일이 와도 오늘을 기억하자. 관계가 무너지면 노후도 무너지고 관계가 서 있으면 노후도 든든하다. 아내가 고개를 끄덕이며 답했다. 오늘의 선택이 내일의 노후를 만든다. 이제 우리 노후의 길은 흔들리지 않아. 햇살이 마당에 가득 퍼졌다. 부부는 함께 문을 열고 마을 길로 나섰다. 지나가던 이웃들이 손을 흔들며 인사했다. 어제 정말 수고 많았어요. 덕분에 마을이 살았지요. 부부는 따뜻한 인사에 미소를 지었다. 그들의 발걸음은 이제 더 이상 낯설지 않았다. 마을의 길은 곧 그들의 길이 되었고 이웃의 목소리는 곧 가족의 목소리가 되었다. 아내는 속으로 되뇌었다. 돈으로는 살 수 없는 게 있구나. 노후를 지켜주는 건 결국 사람. 그리고 우리가 함께 쌓아온 시간. 남편은 곁에서 조용히 말했다. 여보, 이제야 알겠어. 귀초는 땅을 사는 게 아니었어. 마음을 심는 거였지. 아내는 그의 손을 꼭 잡았다. 그래, 우리 노후는 이제 든든해. 왜냐면 더 이상 혼자가 아니니까. 부부의 뒷모습 위로 햇살이 길게 드리워졌다. 그 빛은 앞으로 걸어갈 길을 환하게 밝혀주었다. 노후는 도시의 편리함에서 오는 게 아니었다. 이웃과 함께 웃고, 함께 걱정하고, 함께 살아내는
그 시간 속에서 완성되는 것이었다. 노후는 땅과 집만으로 완성되지 않습니다. 진짜 노후를 지켜주는 건 관계와 공동체입니다. 기초는 새로운 집이 아니라 새로운 마음을 얻는 과정이었습니다. 오늘의 선택이 내일의 노후를 만듭니다.